రైతు మిత్రులందరికీ నమస్కారం అండి. సుఖీభావ డైరీ ఫామ్కి స్వాగతం. డైరీ ఫామ్ పెడదాం, లాభంగా ఉంటుంది అని ఆలోచించి అందులో ఉండే నష్టాలు తెలియక చాలా మంది చాలా లక్షలు పెట్టుబడి పెట్టి డైరీ ఫామ్లో దిగడం జరుగుతుందండి. ఆ డైరీ ఫామ్లో దిగిన తర్వాత అందులో కష్టాలను తట్టుకోలేక దాన్ని ఎలా సాల్వ్ చేసుకుని ముందుకెళ్లాలో తెలియక పెట్టిన డైరీని కూడా ఎత్తేసి వదిలేసుకుని వెళ్ళిపోయే వాళ్ళు చాలా మంది ఈ మధ్యకాలంలో చూస్తున్నామండి. అందులో మనం ముఖ్యంగా డైరీలో వచ్చే నష్టాలు ఏంటి మనకు తెలిసిన చూద్దాం. మనం డైరీ స్టార్ట్ చేసామంటే ఫస్ట్ మిల్క్ అండి, పాలు తీసి ఎక్కడ అమ్మాలి, మార్కెటింగ్. మనం బయట నమ్ముకుంటే మనకి ఆవు పాలు కానీ గేదె పాలు కానీ బయట నమ్ముకుంటే వచ్చే రేటుకి డైరీలో పోసి వచ్చేదానికి చాలా వ్యత్యాసం ఉంటుందండి. డైరీ ఫామ్ పెట్టే వాళ్ళు ముందుగా అక్కడ దగ్గరలో ఉన్న పాలు మార్కెటింగ్ అనేది కనుక్కోవాలండి. ఆవు పాల గేదె పాల, దాని యొక్క రేట్ అనేది మనం ఎంత ఉంది, మనం మార్కెటింగ్ చేసుకోగలుగుతున్నాం లేదా, లేకపోతే మనం డైరీకి పోద్దాం